พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอความนอบน้อมแด่พระภิกษุสงฆ์องค์สังฆะเจ้า ทุกรูปทุกต๋นทุกองค์ ตี้ได้ยินได้ฟังอยู่ในขณะนี้ เจริญสุขเจริญพร อุบาสกอุบาสิกา พุทธบริษัท ต้านสาธุชน คนดีคนงามตังหลาย จุผู้จุคน ลำดับต่อไปนี้ ต้านตังหลาย จะได้ยินได้ฟังเนื้อหาสาระ สัพเพเหระ สัพพะ สัพเปต ก็จะได้นำมาแบ่งปั๋นกั๋นเนาะ ในโอกาสค่ำคืนของคืนวันจันทร์ทุกๆ วัน ในคืนนี้ คืนนี้ญาติโยมสาธุชนตังหลาย มีรายก๋านหลายอย่างโน้ ตี้จะได้นำมาบอกมากล่าว ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำตังหลายได้ยินได้ฟังกั๋นเนาะ คืนวันนี้ได้เปลี่ยนอุปกรณ์บางอย่าง เกี่ยวกับไมค์ ไมโครโฟนนี่เนาะ วันนี้เอาไมโครโฟนมาทดลองผ่อ อย่างกู้เตื้อนี่มัน ไมค์ตั๋วนั้นนี่มันอู้คนเดียว แต่มีผู้ตี้มาร่วมมาลู่อู้ตวย อันนั้นก็คือ จิหีดแมงจอน จิจิจอดจอด มันมาลู่อู้ตวย คืนนี้นี่จะลดเสียงจิหีดแมงจอนหมู่นั้นลง ถ้านึกเถิงจิหีดแมงจอนก็มานึกเถิงพระธุดงค์ตั๋วนั้นเนาะ คือใจ๋หาพระธุดงค์ตั๋วนั้น กู้เตื้อ กู้เตื้อ เฮาเกยได้ยินได้ฟังเนาะ ก็ แต่ว่าวันนี้เปลี่ยนไมค์ตั๋วนี้แหมกำ แต่ฮู้สึกว่าจะดูเหมือนจะเบาๆ ไปนะ แม่อุ๊ยว่าเสียงแจ๋วเอวอะ เอาแจ๋วก็แจ๋วเน่อ เสียงแจ๋วเนาะ ใจ๊ได้เนาะ ก็มีเสียงจิหีดแมงจอนก็บ่มีเนาะ มันจั่งมาอู้ตวยนะ จิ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  ถ้าเฮาเข้าสมาธิ เข้าฌานได้ เฮาจะถามมันเนาะ อย่างกับอันพระธุดงค์ตั๋วนั้นน่ะ เปิ้นถามจี้ฮีดตั๋วนั้นว่า ถามแมงเจาะ ถามจี้กุง จี้ฮีด จี้กุง จะได้ว่ามาเป๋นจี้กุงนี่หว่า วันหน้าจะเล่าหื้อฟังเน่อ วันหน้าก่อน บ่าเดี่ยวนี้ลืมไปเหีย วันหน้าถ้ากึ๊ดใจ๋ได้ก่อน รอหื้อปี้น้องตี้ได้ฟังได้ยินเรื่องนี้ ลืมไปกำก่อน ก็หาเล่าแต่ว่าวันซืนนี่เนาะ จี้ฮีดแมงจอน ฝนตกน้ำนองมันบ่ท่วมฮูดังมันกั๋นน่ะ จี้ฮีดแมงจอนนี่ ก็ว่ามันขึ้นอยู่บนจุ๋มปลวกปู้น หาว่าจี้ฮีดแมงจอนฮ้องระงมว่า บ้านน้ำจะท่วมอยู่แล้ว บึดก็จะท่วมมันนะ ระวังเน่อ เก็บหมูเก็บไก่ขึ้นบนหิ้งบนขวัญหั้นเน่อ แต่เจ้าหันหมู่หั้น หยัง หมู่ผู้ใหญ่บ้าน แก่บ้าน กำนัน ตลอดเถิงเจ้าหน้าตี้ ตี้เปิ้นเตรียมความพร้อมตี้จะต้อนฮับ ตี้จะเตรียมความพร้อมตี้จะต้อนฮับน้ำหลากน้ำไหล บ่ฮู้ไหนเน่อ เมื่อคืนวันนี้เนาะ ตางพะเยาว่าจาใด บอกว่าโอเค เสียงได้อยู่ บึดโทรมาใหม่เน่อ บึดโทรมาแจ้งหื้อกำ 093-272-2499 เนี่ย อันนี้บึดโทรมา บ่าเดี่ยวนี้จะไปโทร เช็คผ่อก่ะ เช็คสัญญาณผ่อก็ได้ ถ้ามันโทรแล้วมันลืมหมดอ่ะ ตี้จะอู้อย่างนี้นะ เอ้า เข้าเรื่องเข้าราว เพราะว่าวันนี้รายก๋านมันนัก รายก๋านเปิ้นฝากมา เปิ้นฝากมา รายก๋านสะพานบุญน่ะเนาะ วัด สะพานบุญตี้เปิ้นได้ฝากมา สะพานบุญของตุ๊ลุงดอยนี่นะ มันขึ้นดอยอย่างเดียวอะ จื้อตุ๊ลุงดอยลูเนาะ จากดอยเหนือก็ไปดอยใต้ จากดอยใต้มาก็มาดอยเหนือ ล่องมาตางเหนือเพ่ กี่เข้างายนี่ก็ขึ้นไปตางใต้ปู้น ถ้าอู้เถิงขึ้นไปตางใต้นี่ ปี้น้องตางเมืองฝาง ปี้น้องตางเจียงดาว ปี้น้องตางเวียงป่าเป้า เจียงฮายเนาะ เอาปี้น้องตางเจียงฮาย อันนี้ถ้าขึ้นไปตางใต้นี่เปิงอยู่ แต่ถ้าเป๋นปี้น้องตางเจียงใหม่ ตางเจียงใหม่ ตางละปูน ตางลำปางนี่ ถ้าขึ้นไปตางเหนือนี่ขึดอะ ถ้าขึ้นไปตางใต้นี่ขึดอะ เปิ้นขึ้นไปตางเหนือ แต่เฮานี่ขึ้นไปตางใต้หกไก เพราะจาใด เพราะน้ำแม่เฮาตี้น้ำเลี้ยงเฮานี่มันไหลลุกจากตางใต้มา ลุกจากตางใต้มาแม่นกั๋นเนาะ ลุกจากตางใต้มา ก็ สายตางใต้ น้ำไหลลุกจากตางเหนือไป นี่ เจียงใหม่ลำปูนนี่ น้ำไหลลุกตางเหนือไป ลำปางนี่ แป้น่านนี่ เปิ้นไหลล่องใต้กั๋นหมดอะ มีจังหวัดเดียวนะ สองจังหวัดเองเด้อ จังหวัดเจียงฮายกับจังหวัดฝาง จังหวัดฝาง น่าจะเป๋นจังหวัดได้แล้วนะเนาะ อยู่ไก๋เหีย ไก๋ตั๋วเมืองเหีย ไก๋เหลือเวียงป่าเป้าไปเจียงใหม่ก่อนนี่ อันนี้ไหลล่องเหนือ น้ำไหลล่องเหนือ ตางใดแถม ตางเมืองเถิงก็น้ำไหลล่องเหนือเนาะ เมืองพานแล้ว เมืองพานนี่ไหลล่องเหนือเหมือนกั๋นนี่เนาะ เมืองพานนี่ พะเยานี่ก็ไหลล่องเหนือก้านี่ น้ำแม่อิงนี่เนาะ เอ้า จะไหลล่องเหนือล่องใต้ก็แล้วแต่เรื่องของน้ำเนาะ ใผบ่ต้องโทรมาเตื้อเนาะ เช็คแล้วสัญญาณดี ไม่น่าห่วง เออ สัญญาณดีไม่น่าห่วง อนุโมทนา เออ พะเยานี่ไหลล่องใต้กา เออ มันไหลไปลงตางใดนั่น เปิ้นเอาแม่น้ำว่านะ ตั๋วเอง ค่ำนี้คืนนี้ คืนวันจันทร์ วันตี้ 27 เดือนหยังนี่ เดือนกันยาเนาะ 27 เดือนกันยายน วันพูกวันฮือก็จะวันพระวันศีลแถมแล้วนี่ ญาติโยมตังหลาย เออ เดี๋ยวก็วันศีล เดี๋ยวก็วันพระอยู่หั้นน่ะเนาะ ก็ดีไปอย่างลูกเนาะ มันปันเถิงเดี้ย ปันได้ไปปะกั๋น ปันได้ไปอู้ไปจ๋ากั๋น อู้จ๋ากั๋นหนัวใค่หัวกั๋นม่วน มีน้ำธรรมกำสอนอันใดตี้ใผได้ยินได้ฟังตี้ไหนมา ก็เอาไปปะไปปุบกั๋นแล้วก็จะได้อู้ได้จ๋ากั๋น แลกเปลี่ยนเฮียนฮู้ซึ่งกั๋นและกั๋น มีข่าวคราวอันใด ข่าวดีข่าวบุญ ข่าวดีข่าวด่วน ข่าวควรสนใจ๋ เกิดขึ้นตี้ไหน เออ ก็จะได้ไปอู้ไปจ๋ากั๋น ในวัด เมื่อได้ไปปะกั๋นแล้ว แต่ระยะนี้นี่ ถ้าใผจะเม้าจะอู้มันหยังกั๋น ก็จะไปเอาแก่เขาเจ้าเน่อ เออ เอากั๋นเบาๆ หน่อย เออ จะไปบิ่นหน้าเข้าไปใก้กั๋น เนี่ย มันเกิดมาแหมแล้วบ่าเดี่ยวนี้ ได้ยินประกาศ รัฐบาลประกาศแหมแล้ว จะยังคงเคอร์ฟิวเคอร์ฟิวอยู่หมู่นั้นน่ะ เออ ยังอยู่ต่อไป ใผกึ๊ดว่าจะสะดวกสบาย บ่สะดวกสบายเน่อ กึ๊ดว่าสิ้นเดือนนี้จะสะดวกสบายแล้วอี้นะ บ่สะดวกแล้ว เปิ้นประกาศเลื่อนไปแถมเนาะ เจ้นใดมันบ่เงียบสงบเหมือนกับตี้ผ่านมา ตลอดนั้นเปิ้นก็คงจะยังบ่หยุด บ่เปิดโอกาสหื้ออย่างเสรีเตื้อ ก็ว่ากั๋นไปก่อน เฮาก็บ่ว่ากั๋นเนาะ แต่ก็ใค่ฝากเตือนหมู่เฮาตังหลาย บางผู้บางคนบางต้าน ฝากไว้สะกิดสะเกากั๋นสักหน้อยว่า เฮาได้ต่อสู้ หรือว่าได้ปฏิบัติตั๋วปฏิบัติต๋น เกี่ยวกับโควิดโความนี่ มาเป๋นเวลาหลายมื้อหลายวันเนาะ กิจก๋านบางอย่าง งานบางประเภท ก็ได้ ก็ได้หยุดไปพ่อง เออนะ กิจกรรมบางสิ่งบางอย่างก็ได้หยุดไปพ่อง บางตี้บางแห่งบ่หยุดพ่องสักกำ หยุดนักกำแล้ว หยุดนักกำแล้ว แล้วก็สำหรับผู้ตี้จะกึ๊ดใจ๋ว่าจะเก็บวัสดุอุปกรณ์เครื่องไม้เครื่องมือ หรือว่าจะเตรียมท่าเตรียมทางตี้จะไปฟื้นฟูวิถีชีวิตแบบเก่าๆ นั้น อันนี้ก็ขอทำจิตทำใจ๋กั๋นไว้เหียเน่อ มันจะบ่ปิ๊กไปเหมือนเก่าเหมือนเดิมแล้วนะ เถิงจะปิ๊กไปเหมือนเก่าเหมือนเดิม แต่มันจะยากอยู่หน้อยเน่อ เพราะจะอั้นก็ต้องเตรียมท่าเตรียมทาง ผ่อลู่ทางใหม่ๆ เอาไว้ ปรับอะหยังต่ออะหยังหื้อมันรองรับกับ ตี้จะมีก๋านเปิดภาคเสรีไปในวันตังหน้านี่เนาะ อันนี้ก็จะต้องเตรียมเนื้อเตรียมตั๋วกั๋นเอาไว้ อันนี้ต้านนายอำเภอมีมาหยังมานี่นี่ กราบนมัสก๋านพระสังฆาธิก๋านทุกองค์ทุกรูปตี้เคารพอย่างสูง ตี้มอบสิ่งของ คณะพระสงฆ์ตี้มอบสิ่งของหื้อผม วันตี้ 19 เออ ทั้งหมดถูกส่งไปยังโรงพยาบาลแล้ว แล้วก็ส่งไปยังสถานตี้สำคัญต่างๆ เออ ต้านนายอำเภอเวียงป่าเป้า นายวุฒิกร คำมา ประกาศอนุโมทนาขอบคุณกับต้านพระสงฆ์องค์สังฆเจ้า ตี้ได้มอบเครื่อง ได้มอบของกิ๋นของว่าของใจ๊ไม้สอย ตี้ได้ฮับตานเมื่อวันตี้ 19 ตี้ผ่านมานี่นะ ตี้ดอยนางแก้ว เออ วันนั้น พระสงฆ์องค์สังฆเจ้าทุกรูปทุกต๋นทุกองค์ ตี้เป๋นปฏิฆาหกฮับเมตต๋า โผดเมตต๋าศรัทธาญาติโยม ฮับเครื่องไทยตานวันนั้น แต่ละต๋นแต่ละองค์ก็บ่ได้เอาหยังมาสักอย่าง เออ ได้มอบของกิ๋นของว่า เครื่องน้ำคุสังฆทานต่างๆ ทั้งหมดทั้งมวลน่ะ เออ หื้อแก่นายอำเภอ นายอำเภอก็เอาไปแจก เอาไปแบ่งปั๋น ยังโรงพยาบาลพ่อง รพ.สต. ในตี้ต่าง ในตำบลต่างๆ พ่อง เออ เปิ้นก็จัดสรรปันส่วนหื้อไป เออ เมื่อคืนวันนี้ก็ได้มีจดหมายมาขอบคุณต้านพระคุณเจ้าทุกต๋นทุกองค์ เปิ้นว่าจานั้น ต้านพระคุณเจ้าทุกต๋นทุกองค์ตี้ได้มอบวัสดุอุปกรณ์สิ่งของต่างๆ ตี้ได้ฮับตานเมื่อวันนั้น ก็ประกาศขอบคุณอนุโมทนากับญาติโยมตังหลายต่อไปแถมเนาะ เออ นายอำเภอเป๋นตั๋วแทนของ รพ.สต. ขอบคุณต้านพระคุณเจ้า ต้านพระคุณเจ้าก็ขอบคุณญาติโยมทุกคนทุกท่านเน่อ ตี้ได้เอาสังฆทานไปร่วมถวายกั๋นมาในวันนั้น ในวันตี้ 19 ใจ้ก้า วันตี้ 14 ก็วันตี้ 19 เออ วันตี้ 19 แม่นน่ะ วันตี้ 19 ย้ายจากวันตี้ 14 มาเป๋นวันตี้ 19 กันยา เออ อันนี้ก็แบ่งไปกู้ตี้กู้แห่ง ตังป้อมตำรวจบางตี้ เออ ก็ได้เอาไปมอบหื้อเปิ้น ในฐานะตี้เปิ้นอำนวยความสะดวกหื้อเนาะ แล้วก็ญาติโยมตังหลายบางผู้บางท่าน ก็ได้บริจาคจตุปัจจัยหื้อฮอมกั๋นมา มากหน้าหลายต๋าเน่อ โอ้ จัดหนักเหมือนกั๋น จัดหนักจัดหลาย หลายขนาดนัก โดยเฉพาะอย่างยิ่งบางผู้บางท่านก็ได้หื้อได้ฮอม เป๋นกลุ่มเป๋นคณะมา อย่างปี้น้องญาติโยมตังอำเภอฝางเนาะ อันนั้นเปิ้นก็รวมกั๋นเป๋นกลุ่มเป๋นก้อน ฮับเป๋นเจ้าภาพวัสดุอุปกรณ์อะหยังต่างๆ เกี่ยวกับก๋านก่อก๋านสร้างตี้บนม่อนพระเจ้าศรีสองเมืองนั้นมา คือทำบุญหลายต้ามาเข้าหลายไห เออ เปิ้นว่าจานั้น อันนี้บ่เซิบ บ่เข้าข่ายของกำว่าศรัทธาดอกไม้ไหวนะ เออ ศรัทธาดอกไม้ไหวนี่มันไหวไปต๋ามความเจื้อ หลงไปต๋ามกระแส เปิ้นเห่อไหนก็ไปหั้น บ่ได้พินิจพิจารณาไตร่ตรองหื้อดีเหียก่อน แล้วก็ล่นไปตวยเปิ้น ล่นไปตวยเปิ้นเนี่ย แต่ถ้าหากว่ามีศรัทธาประกอบไปด้วยปัญญา เออ ศรัทธาคือความเจื้อ ประกอบไปด้วยปัญญาก็คือความกึ๊ดรอบคอบ สอดส่องตรวจตรา ผ่อซ้ายผ่อขวา ผ่อหน้าผ่อหลัง ผ่อเปิ้นเนาะ ผ่อเปิ้นผ่อตั๋ว หื้อมันดีเหียก่อน แล้วก็บริจาคไป หรือว่าทำบุญไป อย่างนี้เป๋นศรัทธาตี้ประกอบไปด้วยปัญญา แต่ถ้าศรัทธาประกอบไปด้วยโมหะ อันนี้มีกั๋นนักกั๋นหลายอยู่เน่อ บางทีเตือนแล้วยังบ่เจื้อเตื้อนะ เตือนเบาๆ ยังบ่เจื้อเตื้อ ถ้าจะใจ๊ไม้แฮงเน่อ ก็จะหาว่า ว่าอั้นว่าอี้หื้อตะเมาะอีกอะ ก็เตือนๆ กั๋นไว้ ก็ยังว่านะเนาะ คือหมู่เฮาตังหลายเป๋นจาวพุทธตี้บ่มเพาะฝังมาในสายเลือด ฝังเข้าไปในกระดูกว่า หื้อเป๋นคนมีเมตต๋า หื้อเป๋นคนมีความกรุณา หื้อเป๋นคนมีความคุณธรรมข้อมุทิตา เนี่ย ป้ออุ๊ยแม่อุ๊ยเฮาก็สอนกั๋นมาอย่างอี้ ความเมตต๋าก็คือความฮัก ความเอ็นดูก็คือกรุณา เมตต๋า กรุณา เอ็นดู มีความฮักแล้วก็มีความเอ็นดู ก็บ่ผิดนะ ถูกต้องอยู่ ความฮักกับความเอ็นดูเนี่ย แต่ข้อสุดท้ายเปิ้นบอกว่าจาใดก็ต้องมีปัญญาคอยกำกับอยู่ จะมีความเมตต๋า จะฮักใผชอบใผ ก็ควรใจ๊สติปัญญา มีสติระลึกได้ มีปัญญาสอดส่องรอบ หื้อมันรอบคอบเหียสักหน้อย ฮู้หลบเป๋นปีก ฮู้หลีกเป๋นหาง นี่เนาะ ความฮัก อันนั้นก็จื้อว่าความฮักก็แม่นอยู่ แต่เฮาก็ต้องใจ๊วิธีก๋านหื้อมันถูกต้อง แต่ถ้าหากว่าเฮาฮัก มีความฮัก มีความเอ็นดูแต๊ แต่ถ้าเฮาขาดสติปัญญาลอ อะหยังจะเกิดขึ้น เปิ้นก็ตึงเปรียบเทียบไว้เนาะ ตี้เกยได้ยินได้ฟังกั๋นมา เปิ้นเปรียบเทียบว่า มีกระทาชายนายนึ่ง ตื่นเจ๊าขึ้นมา มันไปต้งไปนาตึงวันตึงวัน เอี้ย อยู่มาวันนึ่ง ต๋อนเจ๊าในฤดูหนาว มันไปต้ง เนาะ พอไปเถิงก๋างต้ง มันก็หันงูตั๋วนึ่ง ขดเอาไม้มาเขี่ยดู มันก็กระด้างเกินเดิน เนี่ย มันก็เอ็นดูว่า โอ้ งูตั๋วนี้ยังบ่ต๋ายเตื้อ มันเอ็นดู ฮัก เอ็นดู โดยความเอ็นดู อยากจะหื้อมันมีชีวิตต่อไป เสร็จแล้ว โดยความกึ๊ดของมันตี้มันบ่รอบคอบอะ มันมีฮักอย่างเดียว เอ็นดูอย่างเดียวอะ มันก็ไปอุ้มเอางูตั๋วนั้นขึ้นมา เนี่ย งูตั๋วนั้นก็ยังกระด้างเกินเดินอยู่ พออุ้มไป อุ้มไปได้สักบึดสักกำ งูตั๋วนั้นมันได้ฮับไออุ่นจากคน มันก็เริ่มฮู้สึกตั๋วขึ้นมาแต่น้อย แต่น้อย แต่น้อย แล้วมันก็ดิ้นได้ พอมันดิ้นได้ มันก็ตกอกตกใจ๋ว่า เอ๊ะ อะไรกั๋นเนี่ย กูมาอยู่นี่ได้ยังไง แทนตี้มันจะประงกประงก ขอบพระคุณครับ ตี้จ้วยจีวิตผมหื้อป๊นจากความหนาวกระด้างต๋าย เนี่ย มันบ่อย่างอั้นสักกำ พอมันได้ฮับไออุ่น พอดิ้นได้ปุ๊บ มันฮู้สึกว่ามีสิ่งผิดปกติเกิดขึ้นกับตั๋วของมันแล้ว มันกึ๊ดว่าจะเป๋นอันตรายต่อตั๋วมันทันที มันก็จัดก๋านฉกเข้าไปตี้แขนของชาวนาผู้นั้น จึ๊ก เขี้ยวอังง่งของมัน พร้อมกับเขี้ยวของมันตี้มีฮูอยู่ตังป๋ายเขี้ยว มันขบจึ๊ก บ่ได้ขบบ่ดาย เ พิษตี้มีอยู่ในตั๋วของมันก็แล่นออกจากฮูเขี้ยวของมัน หลั่งไหลเข้าไปในร่างกายของชายผู้นั้นทันที แล้วมันก็ตกจากมือของผู้ชายคนนั้น จากนั้นมันก็ล่นหนีหายแซ็บเข้าป่าไปเลย เฮ้อ ล่นลงต้งกั๋นเนาะ มันอยู่ก๋างต้งนี่ ล่นลงต้งไปเลย ผู้ชายคนนั้นก็นอนแตนงูตั๋วนั้นเนี่ย กระด้างเกิ๋นเดินต๋ายอยู่หั้นทันทีนี่ เออ แล้วเฮาว่ามันบ่มีคุณธรรมกา มันบ่ฮักกา เออ มันก็ฮักอยู่กา เออ มันก็ฮักงูอะ มันกั๋วงูต๋ายอะ เพราะงูนั้นกระด้างหนาว เออ แล้วมันฮัก มันใจ๊วิธีก๋านจ้วยเหลือตี้ถูกวิธีหรือไม่ มันไม่ได้ใช้ปัญญา มันมีแต่ความเมตตา มีแต่ความรักเนี่ย เพราะฉะนั้นเปิ้นจึงบอกว่า จะมีความฮักก็ดี จะมีเมตตา กรุณา มุทิตา อุเบกขา คุณธรรมตึงสี่ข้อนี่เป๋นพรหมวิหาร เป๋นธรรม เป๋นคุณเครื่องอยู่ของผู้หลักผู้ใหญ่ เป๋นเครื่องอยู่ของผู้ตี้สูง ถ้าใผมีคุณธรรมสี่ข้อนี่ก็สูง เป๋นผู้ใหญ่ผู้สูง เปิ้นถึงยกย่องเป๋นถึงพรหมกั๋นนะ เออ เป๋นคุณธรรมของผู้เป๋นพรหม เออ ถ้าป้อแม่มีคุณธรรมสี่ข้อนี่ก็เป๋นพรหมของลูก ปิตุมาตาพรหมู เนี่ยเนาะ เออ มารดาบิดาเป๋นพรหมของลูกเนี่ย เออ ก็มีเมตตา กรุณา มุทิตา อุเบกขานี่แหละ แต่ก็ยังว่านั่นน่ะ พระพุทธเจ้าเปิ้นบอกว่า จะไปลืมมีปัญญาเข้าไปประกอบตวย มีโยนิโสมนสิการ ไตร่ตรองหื้อมันรอบคอบ จะฮักใผชอบใผนั่นบ่ว่า แต่ควรจะไตร่ตรองให้ดี เฮามีลูกมีเต้า ลูกเต้าเหล่าหลานของเฮา ก๋านฮักลูกนั้นเป๋นสิ่งตี้ถูกต้อง เป๋นคุณธรรมสูง แต่เฮาฮักอย่างถูกวิธีหรือไม่ เฮาฮักหลานอย่างถูกวิธีหรือไม่ เอาอกเอาใจ๋จ๋นได้อกได้ใจ๋ตั้งแต่น้อยมา พอเถิงใหญ่ขึ้นมาแล้ว มันใหญ่หน้าก้าบานขึ้นมาแล้ว ในขณะตี้มันน้อยๆ ตี้เฮาประคบประหงมนั้น บ่แตกต่างอะหยังกับจาวนาตี้ก่ำลังอุ้มงูอยู่นั้น มันกระด้างเกิ๋นเดิน มันบ่ฮู้หยังเนาะ แต่พอมันใหญ่ขึ้นมาแล้ว มันได้ไออุ่น ได้ฮับความอบอุ่นแล้ว ความกระด้างมันก็หายไป แต่คนเฮานี่มันบ่อย่างอั้นแหละ พอได้ฮับความอบอุ่นน่ะ ความกระด้างมันบ่หายนะ มันเพิ่มความกระด้างขึ้นมา กระด้างกระเดืองไง เออ กระด้างคนละอย่าง กระด้างกระเดือง ว่ายากสอนยากขึ้นมา เพราะว่าเฮาประคบประหงม เอาอกเอาใจ๋มันตั้งแต่แรกแต่เล็กแต่น้อย จะไปเยียะหื้อมัน จะไปเฆี่ยนมัน จะไปด่ามัน จะไปตี๋มัน เนี่ย เออ บ่าเดี่ยวนี้มันยังบ่ฮู้หยังเตื้อ ป่อยมันไปก่อน ถ้ามันใหญ่แป๊แม่แซ่ก่อน แม่มันจะบอกหื้อมัน เนี่ย เออ พอมันใหญ่ขึ้นมาแล้วเฆี่ยนมันบ่ได้หรอก พอเฆี่ยนปุ๊บมันจะตี๋หัวนั่น เดี๋ยวลูกกุยจดอ่ะ นี่ ความฮักนะ เออ ฮักเปื้อนฮักฝูงก็เหมือนกั๋นนะ บางทีนี่เปื้อนฝูงจะกระทำความบ่ดี ก็พยายามตี้จะบอกจะกล่าว แต่สุ่มสี่สุ่มห้านับได้นับบอก เดี๋ยวโดนตอกปิ๊กคืนน่ะ อย่างตี้บอกหื้อไปทำบุญนี่ก็เหมือนกั๋นนี่ เออ ไปทำบุญตี้หั้น ไปทำบุญตี้นี่บ่ เนี่ย มึงยังบ่ทำบุญเนี่ยพ่อง หัดทำบุญเนี่ยพ่อง ก็ร่ำรวยเหลือกูกั๋นเนี่ย เนี่ย ลองไปว่าอย่างอั้นก่ะ เดี๋ยวก็โดนเนาะ เดี๋ยวโดนงูฉกหัวน่ะ เฮาฮักมันแต๊ เอ็นดูมันแต๊ แต่ว่าเวลาเฮาไปบอกกับมัน เฮาใจ๊วิธีบ่ใค่ถูกพ่องกา บ่หาจังหวะ บ่หาโอกาสหื้อดี กึ๊ดจะจวนก็จวน กึ๊ดจะว่าก็ว่า อี้นะ ต้องหาลู่หาตาง หาจังหวะ หาโอกาสเหมาะๆ อย่างลุงคายว่านะ เอ้ย ลุงคายก็ แม่นก่อ ลุงหยังก็ เหมาะ เหมาะขนาด ลุงขยันก็ เมืองแป้นะ เมืองน่าน เมืองน่าน ลุงขยันเมืองน่าน เมื่อก่อนจั่งได้ยินลูก บ่าเดี่ยวนี้หายแซบหอ ลุงขยันเมืองน่าน ฟังอยู่ก่อนี่ ลุงเหมาะเหมาะนี่ ถ้าฟังบึดโทรมาเน่อ อุ้ยเน่อ โอ้ อุ้ยขยัน เมืองน่าน เมียงแป้นะ เมียงแป้ บึดโทรมาเน่อ เมียงแป้เน่อ จะบอกหื้อหมู่ตังเพ่ ตี้เปิ้นโทรมาบ่อยๆ หื้อลดลงพ่องเนาะ หื้อคนตี้เปิ้นใหม่ๆ เปิ้นจัดใค่โทร โทรบ่ตัน บ่ตันเขา หมู่เฮาถ้ามีความฮัก มีความเมตต๋าต่อเปื้อนต่อฝูง ก็ลองแบ่งเวลาหื้อเปิ้นผ่อเน่อ เฮาฮักกั๋นแต๊ลูกเนาะ อย่างเอี้ยฮักกั๋นแต๊ คนนั้นก็ได้อู้ คนนี้ก็ได้อู้ คนนั้นก็ได้ถาม เนี่ยเนาะ แบ่งปันหื้อแก่กั๋นและกั๋น ว่ามาเหมือนหยังนี่ บ่าเดี่ยวนี้ มาอู้เถิงคุณธรรมเนาะ พะเลิดพะลูสด พะเลิด พะเลิดพะถูสด มาแผวคุณธรรมไปนะ ก็เอามาชี้แจ๋งไข แถลงไขกั๋น อุ้ยเหย จะใดจะใดก็อดเอาพ่องเต๊อะ ลังดีเฆี่ยนก็เฆี่ยนพ่อง ลังดีตี๋ก็ตี๋พ่อง เปิ้นตึงว่า สระน้ำต้นยอกอไผ่ อันนี้หลักก๋านสอนของคนโบราณ มาใจ๊สมัยใหม่จะใด ใจ๊สมัยใหม่ ต้องมีเหตุผล ต้องหื้อเขาแสดงความคิดเห็น กล้าแสดงออก นี่ แล้วเป๋นจะใดพ่อง ตึงมื้อตึงวันนี่ กล้าแสดงออก ปุ้นน่ะ ปากั๋นไปเดินขบวนเป๋นแถว เป๋นแถว เป๋นแถว จะว่าบ่ดีกา ก็อยู่ตี้ดุลพินิจของใผของมันน่ะ คนตี้เปิ้นชอบเปิ้นก็ว่าดี เนาะ แล้วคนตี้เปิ้นว่า มันเป๋นจะใด บางทีมันก็เกินไป ถ้าเกินไปมันก็บ่ดี อะไรอะไรก็แล้วแต่ ถ้ามันเกินไปมันก็ตึงบ่ดีเนาะ อันนี้ก็ขออนุโมทนา หมู่เฮาตังหลายพินิจพิจารณา พิจารณาตรงพิจารณา ความฮักเฮาฮักอยู่ เอ็นดูเฮาก็เอ็นดู แต่เมื่อเถิงคราวเฮาจะอบรมสั่งสอนมันแล้วก็ต้องสระน้ำ ใจ๊ความเย็นเข้าลูบ เมื่อใจ๊ความเย็นเข้าลูบ มันบ่เป๋นท่า บ่เป๋นตางแล้ว บ่ หมอนี่มันสุยบ่ได้แล้วลูนี่ มันอู้เย็นๆ อู้โดยเหตุโดยผล บ่ฮู้เรื่อง ก็ยกยอปอปั้นมัน ซ้ำมันทำคุณงามความดีก็ยกย่องมัน เอาไปอวดมัน อวดก็ได้ อู้ดีก็ได้ อู้ฮ้ายก็แล้ว มันบ่เอาตึงถ่าน บ่เอาตึงแก๊ส ถ่านก็บ่เอา หลัวก็บ่เอา แก๊สก็บ่เอา ทีนี้ก็กอไผ่ละ ไม้แซ่ละ ไม้แซ่ในตี้นี้อาจจะใจ๊ไม้แซ่ไม้เรียว ไม้เรียว หรือว่าจะใจ๊ไม้แซ่ตังปาก ก็ว่ากั๋นหื้อมันหนักๆ หน่อย โดยเหตุโดยผล ดีอยู่ ตี้ว่าละอ่อนต้องกล้าแสดงออกนี่นะ โอ้ แต่ก่อนนี่บ่ได้เน่อ บ่าเดี่ยวนี้ต้องกล้าแสดงออก แต่ต้องกล้าแสดงออกอย่างมีเหตุผล อย่างมีเหตุมีผล แล้วก็กล้าแสดงออกด้วยความเคารพนบนอบ บ่ใจ้กล้าแสดงออกด้วยความกระด้างกระเดื่อง บ่มีความเคารพ บ่กล้าแสดงออกด้วยก๋านบ่มีคุณธรรม อย่างนี้มันก็บ่ถูกต้อง เด็กรุ่นใหม่ต้องกล้าแสดงออก แต่ต้องอยู่บนพื้นฐานของศีลธรรม หรือว่าต้องอยู่บนพื้นฐานของคุณธรรม คุณธรรม จริยธรรมนั่นแหละ แล้วใผจะบอกหื้อเขาได้ ก็มีหมู่เฮานี่ก่ะ ใผ ป้ออุ๊ยแม่อุ๊ยตังหลาย จะไปหื้อเข้าข่ายตี้ว่าฮักลูกปอประมาณนะ ฮักหลานเหลือขนาด อันน่ะ มีหลายหลานนะ ตี้มันบ่ถูกอกบ่ถูกใจ๋มาก็ ดีบ่ดีมันก็ข่มเอา ขู่เอา อุ๊ย ขอตังค์ 100 โอ้ มึงจะเอาไปหยังปะล้ำปะเหลือตึง 100ก่อน บ่ถ้าถาม อุ๊ย มีหน้าตี้หื้ออย่างเดียว จะหื้อก็บ่หื้อ โด เนี่ย ถ้ามันลงอย่างอี้มาแล้ว หล้าเหย เอาไปเต๊อะเน่อ จะได้ก็ประหยัด ประหยัดพ่องเน่อ แล้วเฮาไปบอกมันบ่าเดี่ยวนี้ นักแก๋พ่องเน่อเนาะ หื้อด้วยความจ๋ำเป๋นจ๋ำยอม แล้วก็บอกต๋ามมันไปในขณะตี้มันบ่เปิดภาชนะ ยอมฮับกำบอกกำสอนของเฮาอย่างเนี้ย ถ้าเฮาไปบอกในเวลาอย่างนี้ มันตึกแถวตี้หูมันนะฮะนะ ละเละลงแหหั้นนะ มันบ่เข้าไปเถิงใจ๋ เฮาต้องเลือกบอก เลือกเวลาอันเหมาะอันควร มันมีอยู่ลูก จังหวะของมันตี้เฮาจะสั่งจะสอนจะอบรม เมื่อภาชนะคือใจ๋ของมันเปิดยอมฮับ อารมณ์ของมันก็ดี เนี่ยเนาะ ใจ๋ของมันก็ดี เนี่ย เฮาบอกมันก็ฮับได้ แล้วมันก็จะได้เอาไปเป๋นกำกึ๊ด แล้วจะไปว่าบ่อยซ้ำๆ หลายครั้งหลายเตื้อ เมินๆ นานๆ มอกเอาเหเตื้อ ถ้าว่าหลายเตื้อเข้า หลายเตื้อเข้า อารมณ์ดีก็ว่าอย่างอั้น อารมณ์บ่ดีก็ยังว่าอย่างอั้นอะ มันถือเป๋นเรื่องจ่มไปเห ไปจ่มนักอะ คนเฒ่าเนี่ย เนี่ย ว่ากี่ครั้งกี่เตื้อแล้ว อย่างอั้นน่ะ บ่ได้ก็ว่าอย่างอั้นน่ะ ป้ออุ๊ยแม่อุ๊ยเฮา อยู่กับคนยุคใหม่สมัยใหม่ เพราะเขาได้รับก๋านอบรมแนะนำมาอย่างนั้น เฮาก็ต้องปรับตั๋ว ปรับใจ๋ ปรับพฤติกรรมของเฮา หื้อเข้ากับเขา แบ่งกั๋นคนละครึ่งทางก็ยังดีเนาะ จะไปแจ้ระบบตี้ว่า ละอ่อนสมัยนี้ สมัยเมื่อกู๋นี่บ่อย่างอี้เน่อ หมู่เฮานี่มันสมัยหาบน้ำขึ้นเฮือนลูก ออดแอด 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 บางท้องตี้ยังสมัยต๋ำข้าวแหมซ้ำเน่อ แต่ตุ๊ลุงนี่บ่ตันเหมือน ต๋ำข้าวนี่ตันได้บ่เหมือน ต๋ำหยวกหื้อหมูนี่ได้อยู่ ปอตันได้ต๋ำอยู่ ต๋ำหยวกหื้อหมูเนาะ ต๋ำข้าวนี่ก็ต๋ำ แต่มันบ่เหมือน แล้วมาเถิงเขารุ่นนี้แล้วเขาต๋ำไปหยัง เขาต๋ำ เขาเอามือ เฮานี่ต๋ำด้วยสองมือสองเท้าลูก แต่เขาตึงมื้อตึงวันนี่เขาต๋ำด้วยมือนิ้วเดียว ก้านิ้วจี้อะต๋ำอะ แล้วบ่ใจ้ต๋ำข้าวนะ เขาต๋ำโทรศัพท์ปู้นน่ะ จิ้ม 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 ใค่อยากกิ๋นหยังเนี่ยเนาะ หมู่เฮานี่ใค่อยากกิ๋นหยัง เฮาไปอ้างบ่ได้เนาะ โอ้ สมัยกู๋นี่เมื่อเป๋นละอ่อนยังสู่เขานี่นะ รถถีบกูยังบ่ได้ขี่เน่อ ตึงมื้อตึงวันนี้ สู่เขาปะโถ ปะโถ รถเคี่ยงราคาเป๋น 4-5 หมื่น กูนี่สมัยก่อนรถถีบราคา 200-300 มีปัญญาซื้อ ไปโฮงเฮียนเกิบบ่ได้สุบแหมก่อนเน่อ จะบอกหื้อ เฮาไปว่าหื้อเขาอย่างอี้ บ่มีความหมายหยัง นอกจากว่าเวลาดีๆ อารมณ์ดีๆ ต่างคนก็ต่างยอมฮับ เฮาเอาไปอู้ย้อนความหลังหื้อเขาฟัง เออ เขาก็ยอมฮับได้เหมือนกั๋นลอ แต่ว่าหา เนี่ยเนาะ แต่ว่าหา เอาว่าอย่างนั้นนะ อู้ไป อู้ความหลัง เปิ้นตึงว่าลอ คนเฒ่าอยู่ได้กับความหลัง เล่าความหลังนี่จ๋ำแต๊เน่อ ป้ออุ๊ยแม่อุ๊ยนี่ เรื่องเก่าเรื่องแก่เนี่ย สมัยนั้นเป๋นอย่างอั้นอย่างอั้น เกยไปตี้หั้น เกยไปตี้นี่ เกยเยียะอันนั้น เกยเยียะอันนี้ ไปกับหมอนั่นหมอนี่อี้นะ เออ จ๋ำเนาะ แต่มาเถิงยุคนี้สมัยนี้ เฮาเอาวิถีชีวิตของเฮาในยุคนั้นสมัยนั้นมาข่มเขาบ่ได้ นอกจากว่าวันดีคืนดีเอามาเล่าเป๋นเรื่อง เล่าเรื่องเบื้องหลังหื้อฟังอย่างสนุกสนาน เพลิดเพลินไป ฟังไปก็เพลิดเพลินไป แต่ต้องอยู่ในอารมณ์ตี้เขาพร้อมตี้จะฟังเฮา มันก็ม่วนไป โอ้ วิถีชีวิตความเป๋นอยู่ของป้ออุ๊ยแม่อุ๊ยสมัยนั้น เนี่ยเนาะ เออ ก็ดีอยู่ลูก ดีกว่าตี้บ่ได้เล่าหยังหื้อเขาฟังหื้อเลย เล่าไปเต๊อะ จ๋ำได้อย่างใด แต่ต้องหาจังหวะ หาโอกาสดีๆ โอกาสตี้เขาฮับได้ ภาชนะคือหูและใจ๋ของเขาเปิด ถ้าหูบ่เปิด ใจ๋บ่เปิด แล้วเล่าไปมันก็ไปตกอยู่ตี้เลาะเละลงแหข้างหูหั้นน่ะ มันบ่เข้าไป เออ แล้วก็บ่มีความหมายหยัง เผลอๆ ความตั้งอกตั้งใจ๋ของเฮาจะว่าออกไปด้วยความปรารถนาดีอะ แต่มันบ่อย่างอั้นสักกำ เพราะผู้ตี้เฮาจะเอาหื้อนั้น เขาบ่ยอมฮับความปรารถนาดีของเฮาในขณะนั้น ก็เฮาก็จะเสียความฮู้สึกไป เออ อันนี้อู้เถิงความมีเมตตา คือความฮัก ความเอ็นดู ความพลอยยินดี เมื่อเขาได้ดิบได้ดีนะ เออ บ่ซ้ำเติมเมื่อเขาผิดพลาด บ่ว่าใผตังนั้นน่ะ บางคนเนี่ยเกิดความผิดพลาดขึ้นมา มันเป๋นนิสัยอย่างนึ่งนะ คนเฮานี่นะเนาะ คันเปิ้นผิดพลาดขึ้นมา หั้นเนาะ ว่าแล้ว หั้นแน่ กูว่าแล้ว บ่เจื้อกู สมน้ำหน้า เนี่ย ประมาณนี้ สะใจ๋เนาะ ต๋ายหื้อก็ดีลูก ว่าเข้าไปเถอะปุ้นน่ะ เออ นี่ ขาดคุณธรรมข้อตี้สามเนี่ย ความพลอยยินดีเมื่อเขาได้รับสิ่งตี้ดีๆ บ่ว่าลูกเปิ้นหลานตั๋ว บ่ว่าเปื้อนเฮาหรือว่าศัตรูของเฮา ถ้าเขาได้ดีแล้วเฮายินดีตวย ถ้าเขาเกิดพลาดพลั้ง เกิดความเสียหาย แสดงความเสียใจ๋ตวย บ่ได้ไปซ้ำเติม บ่ได้ไปอิจฉา เพราะว่าคุณธรรมข้อนี้นี่ เปิ้นป้องกั๋นบ่หื้อเกิดความอิจฉา อิจฉาริษยา ขอยโยนเปิ้น ถ้าหากว่าเฮาบางทีก็มีความฮักอยู่ อยากจะจ้วยเหลือเขาอยู่ แต่พอเขาเพลี่ยงพล้ำ ตกระกำลำบากไป ก็ดีบ่ดีก็จะไปซ้ำเติม ซ้ำเติม แบบนี้คุณธรรมของเฮาขาดไป เพราะฉะนั้นต้องระมัดระวัง ป้ออุ๊ยแม่อุ๊ยตังหลาย อุเบกขาแถมข้อนึ่งโล โอ้โห ข้ออุเบกขา อุเบกขานี่ความวางเฉยลูก เนี่ย นี่มัน ถ้าหากว่ามันเกินความสามารถ เกินความสามารถของเฮาไปแล้วก็ นอกจากบ่ซ้ำเติม บ่ยินดีเนาะ บ่ยินดีเมื่อเขาได้รับความตุ๊กข์ยากลำบาก แล้วก็ คิดจ้วยเหลือเขาอยู่ แต่ในเมื่อเขาบ่ฮับ เขาบ่ฮับ เขาบ่ฮับ เฮาก็บ่โขดบ่เกลียด ก็จัดหื้อเข้าอยู่ในคุณธรรมข้อตี้ว่า อุเบกขา อุเบกขา ความวางเฉย ทำใจ๋หื้อหนักแน่น ทำใจ๋หื้อหนักแน่นด้วยเหตุด้วยผล ทำใจ๋หื้อเยือกเย็น ต่อสิ่งตี้เกิดขึ้น จะเป๋นเรื่องร้าย ก็เสียอกเสียใจ๋หื้อมันน้อย เสียใจ๋หื้อมันน้อย หรือว่าโขดเกลียดก็หื้อมันน้อยลง บ่โขดจ๋นเกิดอาก๋านอาฆาตจองเวรพยาบาท เอาคุณธรรมข้อตี้ว่าอุเบกขานี่เข้ามาเป๋นเครื่องข่มความฮู้สึก ส่วนตี้มันเป๋นฝ่ายต่ำลงไปนะ ส่วนตี้มันเป๋นฝ่ายต่ำ ถ้าคุณธรรมตี้มันเป๋นฝ่ายสูง เฮาก็อนุโมทนายินดี แสดงออกมาเต็มตี้ แต่อย่าลืมว่าต้องมีสติสัมปชัญญะ ถ้าคุมบ่อยู่มันก็จะเตลิดเปิดเปิงเกินหน้าเกินต๋าเกินขีดจ๋ำกัดไป ทุกสิ่งทุกอย่างอะ ถ้ามันเกินไปแล้วมันต้องบ่ดี ดีใจ๋เกินไป ดีบ่ดีก็หัวใจ๋ช็อก เสียใจ๋เกินไป ดีบ่ดีก็หัวใจ๋วายนะ ก็ต้อง มัชฌิมาปฏิปทา พอดีพอดี หื้อมันสม่ำเสมอกั๋นนะเนาะ คุณธรรมข้อใดๆ ก็แล้วแต่ จะเป๋นความฮักก็ดี ความเอ็นดูสงสารก็ดี ก๋านพลอยยินดี ในเมื่อเขาได้ดิบได้ดี ก็หื้อพอประมาณ จะไปออกหน้าออกต๋าจ๋น เผลอๆ นี่ประกาศอะหยังออกไปเนี่ย พอประกาศอะหยังออกไปแล้ว วันลุนวันหลังมา เขามาทวงกำประกาศนั่นน่ะ เฮาบ่มีหื้อเขาแล้วก็ผิดสัญญา ผิดก๋านประกาศนี่ อันนี้ก็ต้องระมัดระวังกั๋นสักหน่อย ก็ฝากกั๋นไปเนาะ สิ่งละอันพันละน้อย คืนนี้ก็ยังว่าน่ะเนาะ จะได้เหียก็ดีก็จะได้ประกาศอนุโมทนา ผู้ตี้มีใจ๋บุญสุนทานตังหลาย ผู้ตี้มีใจ๋บุญสุนทานตังหลาย บางคนมีใจ๋บุญสุนทาน ได้แสดงออกมาทางกายกรรม วจีกรรม และมโนกรรม ใจ๋บุญสุนทาน บริจาคจตุปัจจัยสิ่งของ ทำบุญด้วยก๋านหื้อทาน ทำบุญด้วยก๋านหื้อทาน อันนี้ก็บ่เลือกตี้ แต่ต้องเลือกเหตุก๋ารณ์ ต้องเลือกเหตุก๋ารณ์ ต้องประกอบไปด้วยปัญญาอยู่นั่นแหละ จะให้ทานก็ต้องมีปัญญาตามหลัง ต้องมีปัญญานำหน้า ไปตังหน้าพ่อง ตวยหลังพ่อง ก็อย่างเตวบุตรเตวดาฮักษาตั๋วเฮานี่ก่ะ เตวดาบางต๋นทำหน้าตี้ไปก่อนหน้า เคลียร์พื้นตี้ไว้ เฮาจะไปไหนก็ต้องเคลียร์ไว้ บ่หื้อมีอันตรายมาแผ้วพาน บางต๋นบางองค์ก็ฮักษาหน้าตี้ตวยหลังเฮาไป มีเหตุก๋ารณ์อะหยังเกิดขึ้น เตวดาตังหน้าเอาบ่อยู่ เตวดาตังหลังจ้วยป้องกั๋นเอา จ้วยเหลือ จ้วยเหลือ เดินไปย่างไป ต้องสะดุด พอต้องสะดุดนี่แสดงว่าเตวดาต๋นตังหน้านั้นบ่ตันได้ฮักษาเฮา ทำหื้อเฮาต้องสะดุด พอต้องสะดุดไปแล้ว แทนตี้จะล้ม บ่ตันได้ล้มสักกำ เตวดาตังหลังฮับไว้เหีย หมอกสะเลสะเลนี่ แทนตี้จะหัวฟาดปื้นน็อก บ่เถิงกับน็อกสักกำเนี่ย มีหมอกเอาหัวไหล่ไปก้นเนี่ย ก้นแล้วก็เอาหัวไหล่ไปฮับเอาไว้ หัวบ่ตันน็อกปื้น เตวดาฮับไว้อะ อี้ลูก แต่ว่าเตวดาตึงสองต๋นนี่จะมีพละมีก๋ำลังได้ ป้องกั๋นเฮาได้ จ้วยเหลือเฮาได้ ก็ต่อเมื่อได้ฮับบุญจากเฮา อันนั้นก็คือทานามัย บุญสำเร็จด้วยการให้ทาน ศีลมัย บุญสำเร็จด้วยการฮักษาศีล ภาวนามัย บุญสำเร็จด้วยการไหว้พระสวดมนต์ เจริญเมตตาภาวนา และฟังเทศน์ฟังธรรม สามอย่างนี้เป๋นเหตุก่อหื้อเกิดบุญ ต้านพระคุณเจ้าทุกต๋นทุกองค์เปิ้นก็ว่าอย่างเอี้ย ก็มันก็มาในแหล่งเดียวกั๋นน่ะเนาะ คือทุกคนทุกต๋น พุทธังสรณัง พุทโธเมนาโถ มาแล้วทั้งนั้น ก็เดินทางเช่นเดียวกั๋น อันนี้งานตี้ผ่านมาเมื่อปี๋พุทธศักราช 2563 มีกิจกรรมสำคัญเกี่ยวกับก๋านแสดงความเคารพกตัญญูกตเวทิตา ต่อครูบาอาจ๋ารย์ตี้เปิ้นกึ๊ดดี ทำดี สร้างดี นำดี มาเถิงในยุคของเฮานี่ก็บ่ลืมบ่ละ สิ่งตี้เปิ้นได้กึ๊ดไว้ ทำไว้ นำ